Om Namo Venkateswaya. Adhyatmika Viseshalaku Swagatam. Munduga Pradhanamsalu. Tiruchi Sevalo Kalyana Venkateswaruni Abhaya Pradhanam. Srinivasa Mangapuramlo Pavitrotsavalu Sastroktanga Pavitra Pratistha. Karimnagar Yagna Varaha Swami Variki Ghananga Brahmotsavam Radotsvamlo Swami Varini Vikshinchi Tarinchina Bhaktajanam Ubhaya Telugu Rastrallo Palu Alayalalo Ammavarlaku Vishesha Pujalu Mahila Bhaktulato Sobhillina Alayalu Tirupati Samipamloni Srinivasa Mangapuram, Varshika Pavitrotsava Sobhato, Kantulinutonde, Isandarbhanga Kalyana Venkateswara Swami Variki Nirvahistunna, Visesha Sevallo, Bhaktulu Palgoni, Punitulavutunnaru, Moodu Rojula Patu Jarige Pavitrotsavallo, Adivaram Kalyana Venkateswarani, Tiruchi Seva Jarigindi, Alayamloni Alankara Mantapamlo, Sridevi Bhudevi Sameta Sri Kalyana Venkateswara Swami Varini Kolutirchi, Sakala Abharanalu Sugandha Pushpalato Alankarincharu, Anantaram Tiruchipai Utsavamurtulanu Kolutirchi, Mela Talalu, Mangala Vaidyala Naduma, Alaya Madavidulu, Ureginchero, Bhaktulu Swami Varke Karpura Haratulu Samar Pinchi, Tanmaila Yaro. Anantaram Pavitrotsavallo Bhaganga, Pavitra Pratistha Jarigindi, Alaya Avaranaloni Yagasalalo, Archaka Swamulu, Pavitra Homalanu Purti Chesaka. Pavitra Pratistha Chesaro Abhisheka Kainkaryamto Adi Madhyantara Hidudaina Sri Venkateswaruni Anugrahanni Pondina Bhaktagresarudu Tirumala Nambi Ayana Srivariki Chesina Kainkaryalanu Smarinchukuntu Eta Tirumala Nambi Utsavalanu Nirvahinchadam Sampradayam Ee Nepathyamlo Tirupatiloni Sri Govindaraja Swamivari Alayamlo Tirumala Nambi Utsavalu Ghananga Jarugutunnayi Ee Nela 23va Tedi Varaku Jarige Ee Utsavallo Bhaganga Adivaram Govindaraja Swami Alaya Avarnaloni Tirumala Nambi Sanidhilo, TTD Pedijiyangar, Sri Setagopa Ramanuja Pedijiyar Swami, Tirumala Nambi Vamsiyalu, Sri TK Krishna Swami Tathacharyulu, TK Mukunda Advaryamlo, Ekangulu Acharya Purushulu, Sri Vaishnavulu, Divya Prabandha Parayana Goshti Nirvahincharu, Anantaram Harati Nivedanalu Samarpincharu. Karimnagarlo Koluvaina Sri Yagna Varaha Swami Vari Alayamlo, Swami Variki, Churnotsavam Vasantotsavalanu, Ghananga Nirvahincharu. Alaya Varshika Brahmotsavallo Bhaganga, Swami Varini Sakala Abharana Pushpa Sobhitanga Alankarinchi, Mangala Haratulu Samarpincharu, Anantaram Alaya Avaranalo, Utti Karyakramanni Jariparu, Churnotsavamlo Bhaktulu Utsahanga Palgoni Tanmayulayyaru, Anantaram Sri Yagna Varaha Swami Vari Alayamlo, Deepotsavam Jarigindi, Deepala Velugullo, Alayam Deeripyamananga Prakashinchindi, Brahmotsavala Sandarbhanga, Alayamlo 5016 Deepalu Veliginchi, Swami Variki Nivedincharu. Bhaktulu Deepala Velugullo, Swamivari Sevinchi, Alaukika Adhyatmika Anandamlo, Volaladaru. Ammalaganna Amma Muguramala Mula Putama, Vijayavada Kanakadurgamma Talli, Inela 21va Tedi, Saubhagya Pradayaniga, Gajula Alankarnalo, Bhaktulaku Darshana Bhagyam Ivvanunnaru. Gata Yedadi Nunchi, Navaratri Utsavalu Mugisina Paksham Rojula Tarvata, Gajula Alankaranni, Alaya Adhikarulu Pratyekanga Nirvahistunnaru. Sakambri Deviga, Kuragaila Majalo, Vanadeva Taladarsanamiche, Amavani Darsinchkona Bhaktulu, Gazula Alankaramlu Darsinchkoni, Punitulu Kavalani, Alaya Adhikarulu Koraru, Gazula Kanukuluga, Bhaktulanunchi Svikaristamani, Alaya Ivo, Surya Kumari Teleparo Nelluru Jilla Kavali Patanamloni, TTD Kalyana Mantapandu, Kanchi Kamakshi Amavariki, Kunkumarchananu, Veduktanga Nirvahincharu, Amavari Utsomurtini, Visalamaina Pranganamlu Kulutirchi, Veda Mantralu, Mangala Vaidyala Naduma, Visheshanga Nirvahinchina Kunkumarchanalo, Bhaktulu Adhika Sankhyalo Palgunnaru, Anantaram Ammavarini, Pushpa Malalato, Visheshanga Alankarinchi, Dhupadeepa Nivedanalu Samarpinchi, Darsana Bhagyam Kalpincharu. Telangana Rashtram Kamareddi Pattana Samipamloni, Rameswar Palli Gramamlo Koluvaina, Sri Damam Dattatreya Navanada Kshetramlo, Sri Gauri Devi Ammavariki, Laksha Gajula Pujanu Adivaram Vaibhavopetanga Nirvahincharu. ఈ సందర్భంగా వేద పండితులు ఆలయ ప్రాంగణంలోని మహా గణపతి దత్తాత్రేయ స్వాములకు పంచామృత అభిషేకాన్ని ఘనంగా నిర్వహించారు ఆపై శ్రీ గౌరీదేవికి విశేషంగా లక్ష గాజులతో పూజలు నిర్వహించి అర్చించారు అనంతరం అమ్మవారికి మహా నివేదన
మంత్రపుష్ప నివేదన మంగళ నీరాజనాలను అందజేశారు. కర్నూలు నగరంలోని తుంగభద్ర నదీ తీరాన శంకర్బాగ్లో వెలసిన శ్రీ లక్ష్మీ వెంకటేశ్వర స్వామి ఆలయం భక్తులతో కలకలలాడింది. ఆలయంలో ఉపాలయంగా కొలువు తీరిన శ్రీ శనేశ్వర స్వామికి వివిధ ప్రాంతాల నుంచి వచ్చిన భక్తులు ప్రత్యేక పూజలు నిర్వహించారు. ఆలయ అర్చకులు వేద మంత్రోచ్చారణల నడుమ స్వామికి పంచామృతాభిషేకం తైలాభిషేకాలను నిర్వహించి విశేషంగా అలంకరించారు. అనంతరం స్వామివారిని అష్టోత్తర శతనామాలతో పూజలు నిర్వహించి ధూపదీప నైవేద్యాలు సమర్పించారు. ఈ పూజల్లో భక్తులు అధిక సంఖ్యలో పాల్గొని శని భగవానుని కృపకు పాత్రులయ్యారు. తెలంగాణ రాష్ట్రం ఆదిలాబాద్ జిల్లా బడా తలాబ్లోని శ్రీ బాలాజీ వెంకటేశ్వర స్వామి ఆలయంలో వార్షిక బ్రహ్మోత్సవాలు అత్యంత వైభవంగా ప్రారంభమయ్యాయి. ఉత్సవాల సందర్భంగా ఆలయాన్ని రంగురంగుల విద్యుత్ దీపాలతో మామిడి తోరణాలతో అందంగా అలంకరించారు. అర్చకులు స్వామివారికి అభిషేకం నిర్వహించి ప్రత్యేక పూజలు జరిపారు. ఆపై రథాన్ని వర్ణమయ పుష్పాలతో శోభాయమానంగా అలంకరించి ఉత్సవమూర్తులను కొలువు తీర్చారు. అనంతరం భక్తుల గోవిందనామస్మరణలు భాజా భజంత్రీల నడుమ వేడుకగా సాగిన రథోత్సవం భక్తి పారవస్యంలో ఓలలాడించింది. తెలంగాణ రాష్ట్రం కామారెడ్డి పట్టణంలో శ్రీ చండీ మహాయాగం ఆదివారం అత్యంత వైభవంగా ప్రారంభమైంది. అర్చకులు ముందుగా యాగశాల క్రతువును శాస్త్రోక్తంగా నిర్వహించారు. పూర్ణ కలశంతో యాగశాలలో సంకల్పం, మహాగణపతి పూజ, గౌరీ పూజ, పుణ్యహవచనం తదితర వైదిక కార్యక్రమాలను నిర్వహించారు. ఆపై ధూపదీప నైవేద్యాలను సమర్పించి తీర్థప్రసాద వితరణ చేశారు. కరీంనగర్లోని యజ్ఞ వరాహస్వామి ఆలయంలో స్వామివారి వార్షిక బ్రహ్మోత్సవాలు అంగరంగ వైభవంగా జరుగుతున్నాయి. ఉత్సవాల్లో భాగంగా 5వ రోజు స్వామివారిని సర్వాంగ సుందరంగా అలంకరించి రథంపై కొలువు తీర్చి ప్రత్యేక పూజలు జరిపారు. అనంతరం విశేషంగా తరలివచ్చిన భక్తజన సందోహం నడుమ పురవీధుల్లో స్వామివారి రథోత్సవాన్ని కన్నుల పండుగ నిర్వహించారు. భక్తులు స్వామివారికి కర్పూరహారతులు సమర్పించి కన్నులారా దర్శించుకున్నారు. ఇప్పుడు ఒక చిన్న విరామం. భక్తులే పాత్రికేయులయ్యే అవకాశం. మీ ప్రాంతంలో వివిధ ఆలయాల్లో జరిగే ఉత్సవాలు, ఊరేగింపులు, ప్రత్యేక పూజలను మీ శ్రీ వెంకటేశ్వర భక్తి ఛానల్లో వీక్షించాలనుకుంటున్నారా? ఇందుకు మీకు సదవకాశం కల్పిస్తున్నాం. ఇందుకు మీరు చేయాల్సిందల్లా ఒక్కటే, మీ ప్రాంతాలలో జరిగే ఉత్సవాలు, ఊరేగింపులను, ఆలయాలలో జరిగే కార్యక్రమాలను మీరే స్వయంగా చిత్రించి ఆ దృశ్యాలను మా వాట్సాప్ నంబరుకు పంపడమే. మా వాట్సాప్ నంబర్ 770-26-2228. మీరు పంపే దృశ్యాలలో ప్రసార అర్హమైన వాటిని మీ శ్రీ వెంకటేశ్వర భక్తి ఛానల్ ఆధ్యాత్మిక విశేషాలలో ప్రసారం చేస్తుంది. శ్రీవారి సేవలో తరించడానికి ఇంకెందుకు ఆలస్యం? మీ ప్రాంత ఆలయాల విశేషాలను పంపండి. ఓం నమో వెంకటేశాయ. ఆధ్యాత్మిక విశేషాలకు తిరిగి స్వాగతం. తిరుమల తిరుపతి దేవస్థానం రవాణా విభాగం ఆధ్వర్యంలో ఆదివారం ఆయుధ పూజను ఘనంగా నిర్వహించారు. ప్రతి ఏటా రవాణా విభాగంలో తిరుమల తిరుపతి దేవస్థానానికి సంబంధించిన వాహనాలకు ఆయుధ పూజను నిర్వహించడం ఆనవాయితీగా వస్తోంది. ఈ సందర్భంగా ఆయుధ పూజకు ముఖ్య అతిథిగా విచ్చేసిన టీటీడీఈఓ అనిల్ కుమార్ సింఘాల్, జేఈఓ పోలా భాస్కర్లకు టీటీడీ రవాణా విభాగం జనరల్ మేనేజర్ శేషారెడ్డి వేద పండితులు పూర్ణ కుంభంతో స్వాగతం పలికారు. అనంతరం మంగళ వాయిద్యాల నడుమ వేదిక వద్దకు చేరుకున్న ఈఓ, జేఈఓలు శ్రీ వెంకటేశ్వర స్వామికి పూజలు నిర్వహించారు. అనంతరం శ్రీవారి కళ్యాణార్థంలో శ్రీదేవి, భూదేవి సమేత శ్రీ వెంకటేశ్వర స్వామికి పూజలు నిర్వహించి కర్పూర నీరాజనాలు సమర్పించారు. ఆపై అన్నమాచార్య ప్రాజెక్ట్ కళాకారులు ఆలపించిన సంకీర్తనలతో టీటీడీ రవాణా విభాగం భక్తి పారవస్యంతో పులకించింది. ఈ సందర్భంగా గత నెల 8న రక్తదానం చేసిన 25 మంది వాహన చోదకులకు ఈఓ అనిల్ కుమార్ సింఘాల్ ప్రశంసా పత్రాలను అందజేశారు. బస్సు సర్వీసులు 12 తిరుమలలు 12 బస్సుల ద్వారా దాదాపు రోజుకి ఒక్కొక్క రూట్లో 300 ట్రిప్స్ అంతా కలిపి దాదాపు 60,000 మంది పిల్గ్రిమ్స్ ని ట్రాన్స్పోర్ట్ చేసేటువంటి సమత ఈ విభాగానికి ఉంది. చాలా మంది శ్రీవారి భక్తులు ఈ సేవలు ఉపయోగిస్తున్నారు. అదేవిధంగా 3 వాహనాల ద్వారా 24 ట్రిప్స్ రైల్వే స్టేషన్ నుంచి అలిపాయి. అదేవిధంగా శ్రీవారి మెట్ల మార్గం మీద భక్తులను ట్రాన్స్పోర్ట్ చేసుకోవడం జరుగుతుంది. అంతేకాకుండా 8 అంబులెన్సెస్, 4 మర్చరీ వ్యాన్స్, అదేవిధంగా లగేజ్ ట్రాన్స్పోర్ట్కి 2 లారీలు, 2 వ్యాన్లు, ఇవన్నీ సమర్థవంతంగా జీఎం ట్రాన్స్పోర్ట్ శేషారెడ్డి గారి ఆధ్వర్యంలో ఈ విభాగంలో
పనిచేసుకుంటున్నాయి. ఎక్కడికి ఎక్కడ వెహికల్స్కి ఏమైనా ఘాటులు రిపేర్ వస్తే దానికి కావాల్సినటువంటి ఆటో క్లినిక్కు, ఎమర్జెన్సీ కోసం క్రేన్స్, ఇవన్నీ కూడా అందుబాటులో ఉంచుకోవడం జరిగింది. రాత్రిపూట అవసరమైనప్పుడు ప్రత్యేకంగా బ్రహ్మోత్సవాల సమయంలో, వివిధ ఉత్సవాల సమయంలో, రద్దీ ఎక్కువ ఉన్నటువంటి సమయంలో ఎంతో చిత్తశుద్ధితో పనిచేస్తున్నటువంటి ప్రతి ఒక్క కార్మికుడికి ఈ సందర్భంగా జేయు గారి ఆధ్వర్యంలో, అదేవిధంగా జిఎం గారి ఆధ్వర్యంలో చేస్తున్నటువంటి కృషి వారందరిని కూడా హృదయపూర్వకంగా అభినందిస్తూ ఓం నమో వెంకటేశ్వర. తిరుపతిలోని ఇస్కాన్ కమల మందిరం ఎదురుగా ఉన్న మైదానంలో ధన్వంతరి హోమం, మహాలక్ష్మి యాగాన్ని ఘనంగా నిర్వహించారు. తిరుమల తిరుపతి దేవస్థానం హిందూ ధర్మ ప్రచార పరిషత్ సౌజన్యంతో శ్రీ త్రిదండి శ్రీమన్నారాయణ శఠగోప రామానుజయ్యర్ స్వామీజీ ప్రత్యక్ష పర్యవేక్షణలో ఆరోగ్య ఐశ్వర్య అభివృద్ది కోసం శ్రీ ధన్వంతరి హోమం, మహాలక్ష్మి యాగాన్ని శాస్త్రోక్తంగా నిర్వహించారు. మైదానంలో ఏర్పాటు చేసిన వేదికపై హోమాలను జరిపి పూర్ణాహుతి సమర్పించారు. భక్తులు విశేషంగా ఈ కార్యక్రమాల్లో పాల్గొన్నారు. నెల్లూరు జిల్లా సుళ్లూరుపేటలో కొలువైన శ్రీ ప్రసన్న వెంకటేశ్వర స్వామివారి ఆలయం ఆధ్యాత్మిక పరిమళాలను వెదజల్లింది. ఆశ్వయుజమాసం ఏకాదశిని పురస్కరించుకుని స్వామివారికి పుష్పయాగం నిర్వహించారు. శ్రీదేవి, భూదేవి సమేత శ్రీనివాసుని ఆలయ ఆవరణలో కొలువు తీర్చి పలు రకాల పుష్పాలతో పుష్పార్చన జరిపారు. అష్టోత్తరాలను పారాయణం చేస్తూ అర్చకులు స్వామి అమ్మవార్లకు నిర్వహించిన పుష్పయాగాన్ని తిలకించి భక్తులు పులకాంకితులయ్యారు. హైదరాబాద్ హిమాయత్ నగర్ తిరునిలయంలో నిలవైన శ్రీ వెంకటేశ్వర స్వామివారి ఆలయంలో స్వామివారి కళ్యాణం వేడుకగా జరిగింది. ఆశ్వయుజమాసం ఏకాదశి సందర్భంగా శ్రీదేవి, భూదేవి సమేత శ్రీనివాసుని సకల ఆభరణ పుష్ప శోభితంగా అలంకరించారు. వేదికపై ఉత్సవమూర్తులను కొలువు తీర్చి విశ్వక్సేన ఆరాధన, కంకణ ధారణ, యజ్ఞోపవిత ధారణ తదితర క్రతువులను జరిపారు. అనంతరం మేళతాళాలు, మంగళ వాయిద్యాల నడుమ స్వామివారి కళ్యాణాన్ని కన్నులారాగాంచి జంట నగరవాసులు పులకించారు. అనంతపురం జిల్లా బుక్కరాయ సముద్రం గ్రామం చెరువు కట్టపై కొలువైన శ్రీ వరసిద్ది వినాయక స్వామివారి ఆలయంలో ప్రత్యేక పూజలు వైభవంగా జరిగాయి. 15వ శతాబ్దానికి చెందిన పురాతన గణనాథుని సన్నిధిలో ఆశ్వయుజమాసం ఏకాదశిని పురస్కరించుకుని విశేష సేవలు జరిగాయి. స్వామివారికి ఉదయాపూర్వమే పంచామృతాలు, పరిమళ ద్రవ్యాలతో అభిషేకం చేశారు. అనంతరం అష్టోత్తర శతనామాలను పారాయణం చేస్తూ గరిక పూజలు చేశారు. స్వర్ణ, రజత ఆభరణాలు, సుగంధ పుష్పాలతో చూడచక్కగా పార్వతీ నందనుణ్ణి అలంకరించి ధూపదీప నైవేద్యాలు సమర్పించారు. భక్తులు జయ వినాయక అని స్మరిస్తూ స్వామి సేవలు పునీతులయ్యారు. శ్రీకాకుళం జిల్లాలోని ప్రసిద్ధ అరసవల్లి శ్రీ సూర్యనారాయణ స్వామివారి ఆలయంలో ప్రత్యేక పూజలు జరిగాయి. స్వామివారికి నిర్వహించిన ప్రత్యేక పూజల్లో భక్తులు పాల్గొని తరించారు. 41 రోజుల పాటు ఆలయాన్ని దర్శించి సూర్య నమస్కారాలు చేస్తే అభీష్టం సిద్ధిస్తుందని భక్తుల నమ్మకం. ఈ సందర్భంగా భక్తులు సూర్య నమస్కారాలతో సూర్యనారాయణ స్వామిని సేవించారు. ప్రకాశం జిల్లా ఒంగోలులోని బాపూజీ గో సంరక్షణ సంఘంలో గాయత్రి మహాయజ్ఞం వైభవంగా జరిగింది. ఆశ్వయుజమాసం ఏకాదశి పర్వదినాన లోక కళ్యాణాన్ని కోరుతూ నిర్వహించిన శ్రీ గాయత్రి యజ్ఞంలో భక్తులు విశేషంగా పాల్గొని తరించారు. ఈ సందర్భంగా శ్రీకృష్ణ పరమాత్మునికి ప్రత్యేక పూజలు జరిపారు. ఉత్తరాంధ్రుల ఆరాధ్య దైవంగా విలసిల్లుతున్న తూర్పుగోదావరి జిల్లాలోని శ్రీ తలుపులమ్మ తల్లి ఆలయం భక్తజన సంద్రంగా దర్శనమిచ్చింది. అమ్మవారిని దర్శించుకుని మొక్కుకుంటే తప్పకుండా అభీష్టం నెరవేరుతుందని భక్తుల ప్రగాఢ నమ్మకం. ఈ సందర్భంగా కోరికలు నెరవేరిన భక్తులు అమ్మవారికి మొక్కులు తీర్చుకుంటారు. ఆదివారాల్లో తలుపులమ్మ లోవ భక్తులతో కిటకిటలాడుతుంది. దేశ విదేశాల నుంచి నిత్యం అధిక సంఖ్యలో తరలివచ్చే భక్తులతో తిరుమల క్షేత్రం భక్తజన సంద్రాన్ని తలపిస్తుంటుంది. శ్రీవారి దర్శనం, వసతి, అన్నప్రసాదం, ఇతర సదుపాయాలు తదితర సౌకర్యాలను భక్తులకు ఉపయుక్తంగా అవిశ్రాంతంగా అందజేస్తోంది తిరుమల తిరుపతి దేవస్థానం. ఈ నేపథ్యంలో టీటీడీ ఆధ్వర్యంలోని కాల్ సెంటర్ శ్రీవారి భక్తులకు ఎనలేని సేవలను అందజేస్తూ వారి మన్ననలు అందుకుంటోంది. ఆ వివరాలు మీకోసం. అఖిలాండ కోటి బ్రహ్మాండ నాయకుడి దర్శనార్థం నిత్యం వేలాదిగా భక్తజనం తిరుమలకు వస్తూ ఉంటారు. అలా తిరుమలకు విచ్చేసే భక్తులకు తిరుమల తిరుపతి దేవస్థానం ఎన్నో అమూల్యమైన సేవలను నిరంతరాయంగా కల్పిస్తోంది. మరి ఈ సేవలను భక్తులు ఏ విధంగా వినియోగించుకోవాలి, తిరుమల తిరుపతికి సంబంధించిన వివరాలను ఎలా తెలుసుకోవాలి, శ్రీవారి దర్శనం, వసతి, ఇతర ఆలయాల సందర్శన, విరాళాలు, ఈ హుండి ఇత్యాది విషయాలపై భక్తులకు అవగాహన కల్పించేందుకు టీటీడీ ప్రత్యేకంగా కాల్ సెంటర్ను ఏర్పాటు చేసింది.
దీంతో భక్తులు సంబంధిత ఫోన్ నంబర్లకు ఫోన్ చేసి నేరుగా తమకు కావలసిన విషయాలను తెలుసుకోవచ్చు. మరి ఆ వివరాలేంటో మనము తెలుసుకుందాం. 0877 22 7777 0877 22 3333 0877 22 6452 తిరుమలపై అవగాహన ఉన్న భక్తులందరికీ తెలిసిన టెలిఫోన్ నెంబర్లు ఇవి. టీటీడీకి సంబంధించిన మొత్తం సమాచారాన్ని అందించే టీటీడీ కాల్ సెంటర్ నెంబర్లు, శ్రీవారి ఆర్జిత సేవలు, దర్శన సమయాలు, వసతి సదుపాయం, విరాళాలు అందే సౌకర్యాలు, పుణ్యతీర్థాలు, టీటీడీ పథకాలు, లక్కీ డిప్, దివ్యదర్శనం టోకెన్లు, అంతర్జాలంలో సేవా టికెట్లు, వయోవృద్ధులు, వికలాంగుల దర్శనం, చంటిబిడ్డల దర్శనం, శ్రీవారి సేవ, పరకామణి, శ్రవణం, బాలమందిరం, ధార్మిక ఆధ్యాత్మిక కార్యక్రమాలు, ఇలా ఒకటా రెండా తిరుమల క్షేత్రానికి టీటీడీకి సంబంధించిన ఏ సమాచారం తెలుసుకోవాలన్నా భక్తులు నేరుగా టీటీడీ కాల్ సెంటర్ను సంప్రదించవచ్చు. దేశం నలుచెరగల నుంచి తిరుమలకు తరలివచ్చే భక్తులు తమ ఆధ్యాత్మిక యాత్రను ప్రణాళికాబద్ధంగా సఫలం చేసుకోవడంలో కాల్ సెంటర్లు కీలక పాత్రను పోషిస్తున్నాయి. దీంతో పాటుగా కొన్ని టోల్ ఫ్రీ నెంబర్లను కూడా టీటీడీ భక్తులకు అందుబాటులో ఉంచింది. అవి 1800 425 3333 1800 425 4141 ఈ నెంబర్లు టోల్ ఫ్రీ, అంటే ఎటువంటి ఛార్జీలు పడవు. ఆధునిక సాంకేతికతకు అనుగుణంగా టీటీడీ వాట్సాప్ నంబర్ను కూడా ప్రవేశపెట్టింది. టీటీడీ వాట్సాప్ నంబర్ 9399399 భక్తులు కొండపైన సమస్యలను ఈ వాట్సాప్ నంబరుకు పంపవచ్చు. ఇక నిత్యం దాదాపు 4000 మంది భక్తులకు పైగా కాల్ సెంటర్కు ఫోన్ చేస్తూ ఉంటారు. 2005 అక్టోబర్ 5వ తేదీ హెచ్సిఎల్ ఆధ్వర్యంలో కాల్ సెంటర్ ప్రారంభమైంది. తొలి రోజుల్లో ప్రతిరోజు 1300 కాల్స్ వచ్చేవి. ఇప్పుడు ఈ సంఖ్య 3000 నుంచి 4000కు చేరింది. ప్రత్యేక పర్వదినాల్లో 5000 వరకు కాల్స్ వస్తాయి. ఈ కాల్ సెంటర్లో ఇంగ్లీష్, తమిళం, హిందీ, కన్నడ, తెలుగు భాషల్లో సమాచారం అందిస్తారు. కాల్ సెంటర్కు వచ్చే ఫోన్లలో ఎక్కువ భాగం దర్శనం, గదులు, 300 రూపాయల ప్రత్యేక ప్రవేశ దర్శనానికి సంబంధించినవి ఉంటున్నాయి. అదేవిధంగా టీటీడీ ట్రస్టులు, వాటి వివరాలు, ట్రస్టుల ద్వారా వచ్చే సౌకర్యాల గురించి అడుగుతారు. అలాగే భక్తులకు టీటీడీ సిబ్బంది, దళారీల నుంచి ఎదురైన సమస్యలపై ఫిర్యాదులు కూడా కాల్ సెంటర్కు వస్తూ ఉంటాయి. ఇక టీటీడీ కాల్ సెంటర్ 24 గంటల పాటు పనిచేస్తూ ఉంటుంది. షిఫ్టుకు 8 మంది చొప్పున 3 షిఫ్ట్లలో మొత్తం 24 మంది పనిచేస్తూ ఉంటారు. అదేవిధంగా తిరుపతి, తిరుమల సౌకర్యాలతో పాటు చెన్నై, బెంగళూరు, హైదరాబాద్, ఢిల్లీ, ముంబై సమాచార కేంద్రాలకు సంబంధించిన సమాచారంతో పాటు కళ్యాణ మండపాల వివరాలను కూడా భక్తులు కోరుతూ ఉంటారు. శ్రీవారి ఆలయంలో జరిగే రోజువారీ సేవలు, వారపు సేవలు, వార్షిక సేవల గురించిన సమాచారాన్ని భక్తులు తెలుసుకుంటారు. ఈ ఫిర్యాదులను పరిశీలించడానికి ఒక విజిలెన్స్ అధికారి కాల్ సెంటర్లో అందుబాటులో ఉంటారు. ప్రతి వారం టీటీడీ ఈవో అనిల్ కుమార్ సింఘాల్ ఫిర్యాదులను పరిశీలించి సంబంధిత అధికారులతో చర్చిస్తారు. అమెరికా, మలేషియా, సింగపూర్ తదితర దేశాల నుంచి కూడా కాల్ సెంటర్కు కాల్స్ వస్తూ ఉంటాయి. భక్తులు మాట్లాడిన ఫోన్ నంబర్, ఎంత సమయం, వారు అడిగిన సమాచారం తదితర వివరాలన్నింటినీ సిబ్బంది కంప్యూటర్లో నిక్షిప్తం చేస్తారు. భక్తులు కాల్ సెంటర్ సేవలను వినియోగించుకుని సులభంగా తమ సందేహాలను నివృత్తి చేసుకుని తిరుమల యాత్రను ఫలప్రదం చేసుకోవాలని కోరుకుందాం. ఓం నమో వెంకటేశాయ. తిరుమలలో జరిగిన సాంస్కృతిక కార్యక్రమాన్ని కళానిరాశ్రమంలో వీక్షిద్దాం. తిరుమలలోని నాదనిరాశ్రం వేదికపై ఆదివారం భరతనాట్య ప్రదర్శన జరిగింది. బెంగళూరుకు చెందిన మృదుల భాస్కర్ బృందం ప్రదర్శించిన భరతనాట్య ప్రదర్శన
భక్తులకు ఆద్యంతం నేత్రానందాన్ని కలిగించింది. ఆధ్యాత్మిక విశేషాలు ఇద్దరితో సమాప్తం. మధ్యాహ్నం 1 గంటకు ప్రసారమయ్యే ఆధ్యాత్మిక విశేషాల్లో మళ్ళీ కలుద్దాం. ఓం నమో వెంకటేశాయ.